สวัสดีค่ะพี่น้อง มื้อนี้กุ้งสิพาทุกคนไปหาซุไข่มดแดงเนาะจ้า ก่อนอื่นก็มานาก่อนเนาะจ้า แล้วก็ใส่เกิบบูทเนาะจ้า ใส่เสื้อแขนยาว ว่าสิใส่สองตัวนะจ้า ฮ้อนแฮง ใส่หมวกเนาะจ้า ใส่ถุงมือ มื้อนี้ก็ออกมาสายเนาะจ้า กินข้าวแล้วเราก็มา แต่ว่าแดดก็ออกแฮงเนาะจ้า อันนี้สิเป็นกระสอบเนาะจ้า ไปซุไข่มดแดง เฮ็ดด้วยไม้ขอ ขอเสื่อแม่จ้า นี่ อันนี้ก็สิเป็นกระติกน้ำไปใส่ไข่มดแดงเนาะจ้า จริงๆ ก็ใส่แนวอื่นก็ได้เนาะจ้า แต่ว่าอันนี้มันสิบ่แตกเนาะ แล้วก็กระถาด มีขนมพร้อม ขาตั้งกล้อง ก็บ่ได้ไปซุไกลเนาะจ้า เป็นซุใกล้ๆ นาเนาะจ้า อันนี้ห้วยเนาะจ้า อยู่แถวนาเลย ต้นบอนเนาะจ้า ที่เห็นอยู่ก็เป็นต้นหมากเดื่อเนาะจ้า แต่ว่าบ่แน่ใจว่าหมากเดื่อกินหรือว่าหมากเดื่อกินบ่ได้เนาะจ้า อันนี้มีหมามานำพร้อมจ้า นี่หมากเดื่อหลายๆ จ้า ดกแฮง น่าจะเป็นหมากเดื่อกินบ่ได้เนาะจ้า เพราะว่าหลายต้นแฮง อ๋อ เห็นอิหยังอุ้มยุ่มอุ้มยุ่มดำๆ ครือๆ แบบนั้นบ่ อันนั้นคือฮังมดแดงเนาะจ้า บัดนี้กุ้งก็สิซุเลย โคกๆ เลยจ้า ปลาก็ได้ นี่ได้มาแล้วฮังแรกเนาะจ้า ปู๊ย มีแต่ไข่ตึงๆ จ้า นี่ ยามแดดๆ นี่มดแม่มดแดงกัดเจ็บๆ เด้อจ้า บ่คือยามเช้าๆ เนาะ อันนี้มันอยากสายแล้วจ้า นี่ โอ้ย หลายคักจ้า มาอีกแล้ว เจออีกต้นหนึ่งเนาะจ้า ห่างกันบักโดนจ้า เพื่อสิเห็นต้นหนึ่ง แถวๆ นาแหละจ้า บ่ได้ไปไกลเนาะ นี่ ก็มาซุเลยเนาะจ้า ซุไปก็กัดไปจ้า เจ็บไปพร้อม เหงื่อไหลไคลย้อย ตัวนี้ก็สูง แต่ว่าฮังใหญ่ๆ จ้า เบิ่งแหน่ สะออน สูงจนไม้บ่ถึงเนาะจ้า จนได้ยกเอา แต่ว่ามันฮังใหญ่แม่จ้า สะออนแฮง จนปวดแขนพู้นล่ะจ้า เพื่อสิได้กินเนาะจ้า พี่น้อง เบิ่งแล้วอย่าหัวเด้อจ้า เบิ่ง ข้ามฝั่งเนาะจ้า สิเมือนา ดินมันล่มเนาะจ้า ลื่นลงเทื่อหนึ่งเนาะจ้า แล้วมาล่มอีกเทื่อหนึ่ง หัวว่าซั่นจ้า เบิ่งแหน่ เลิกๆ เลยจ้า ดินล่มแฮง น้ำบ่หลายเลยจ้า คือสิบ่ล่มนี่ล่ะ ย่างเข้าไป อู้ย ผวดผาด ผวดผาด ล่มแฮงขนาด เปื้อนเบิดจ้า นี่กุ้งก็สิเอามาเทเนาะจ้า มันก็สิเปียกๆ แหน่ เพราะว่าถือไม้แม่มดแดงแม่จ้า มันก็ล่มลงไปในน้ำเลย ได้บักหลายจ้านี่น่ะ นี่เฮาก็เก็บแม่เพิ่นออกเนาะจ้า อันนี้กุ้งมันบ่ได้ใส่แป้งเนาะจ้า ให้เพิ่นไปไข่ในนาเนาะจ้า ใกล้ๆ หัวเถียง ก่อนกลับก็ซุอีกฮังหนึ่งเนาะจ้า ฮังนี้ใหญ่ๆ จ้า ซูมให้เบิ่งคักๆ เลยเนาะจ้า เบิ่งจ้า ไข่ตกลงมามีแต่ไข่ตึงๆ เด้อจ้า นี่ แม่มดแดงก็หลายจ้า แต่ว่าไข่ก็หลายคือกัน นี่ โอ้ย คักอีหลีจ้า เดี๋ยวสิซูมให้เบิ่งใกล้ๆ เนาะจ้า ป๊าด เบิ่งจ้า แนมเห็นเลย ไข่ตึงแฮง เบิ่งจ้า โอ้ย คักอีหลีจ้า ฮังนี่ แล้วกุ้งก็สิมาเทเนาะจ้า เสื้อเนาะจ้า เป็นเสื้อของ POA Channel เด้อจ้า ไผสนใจเนาะจ้า ทักไปหา POA ได้เลย งามแฮงเนาะจ้า เสื้อเพิ่น นี่ เทลงไปเลย ป๊าด พี่น้องเบิ่ง บ่แม่นไข่ บ่แม่นแม่หลายกว่าไข่บ่นี่ ป๊าด เบิ่งจ้า โอ้ย สะออน มีฮอดแม่เป้งเด้อจ้า ที่กุ้งซี้ให้เบิ่ง อันนี้คือแม่เป้งเพิ่นเนาะจ้า ผสมกันเลย แม่เป้งมดแดงนะ เอาไปคั่วใส่รสดีเนาะจ้า แซ่บคือหยังนี่จ้า กินกับข้าวเนาะจ้า นี่เรียบร้อยจ้า ไข่มดแดง มีนางหลายๆ เลยจ้า นางก็คือสิเป็นแม่เป้งเนาะจ้า หลายแล้วจ้า ไข่ตึงๆ จ้า เบิ่งแหน่ เดี๋ยวกุ้งสิซิมเบิ่งเนาะจ้า นี่ แตกตุ๊บตับตุ๊บตับในปากเนาะจ้า มัน ก้อยกินแซ่บๆ จ้า ทอดใส่ไข่มดแดง หรือว่าแกงใส่ผักหวานก็แซ่บเนาะจ้า เดี๋ยวกุ้งก็สิเฮ็ดอีกคลิปหนึ่งเนาะจ้า เป็นคลิปก้อยไข่มดแดงเนาะจ้า ฝากติดตามเนาะจ้า กดไลค์กดแชร์ด้วยนะคะ มื้อนี้กุ้งก็ต้องขอตัวลาไปก่อนเนาะจ้า พ้อกันใหม่คลิปหน้าเด้อจ้า สวัสดีค่ะ